สวัสดีครับ ผมคนอีสานบ่าวคนเมืองครับ กับบ่าวไทบ้านครับ บ่าวห้า ส. ล่ะครับผม บ่ครบ ส. ปานใดครับมื้อนี้ มีแต่ ส. หยังบุ ส.รภูมิครับผม นี่ครับ มีเมนูกินข้าวแลงนำกันอีกแล้วครับ อยู่บ้านบ่าวหอย อยู่กระท่อมบ่าวไทบ้านแล้วครับ นึ่งไก่ นี่ครับ มีบ่าวภูมิเป็นกุ๊กเป็นเชฟอีกแล้วครับมื้อนี้ นึ่งไก่ นี่ครับ มีนึ่งไก่ครับมื้อนี้ กิน สัก เจ้าปรุงไปหลายเติบแล้วล่ะ บ่ได้บอก มีอีหยังแน่ครับ โอ้ มีตะไคร้ กระเทียม ใบมะกรูด ตะไคร้ กระเทียม แล้วก็ ใบมะกรูดผม แล้วก็พริกแห้งครับผม แล้วก็เลือด มีใบกะเพราพร้อม ก็บาทดาว เดี๋ยวหาละเอียดอ่อนจักหน่อยครับ เก็บได้ละ นี่ยอมเก็บมาความใจมันไว้นี่ อิหยังล่ะ ไก่ช็อต อิหยังนี่ ว่าเสียงหัวเทวดาตัวนี้ครับ เก็บก้อนนั่นนี่นี่ เก็บก้อนบาทนี่นี่ ให้ลูกเบิ่งก็ได้ ใช่อยู่นี่ เจ้าระบบนี้ ตัดออก บ่ตัดออก ตัดออกเลย เวทกรรมการอยู่เนาะ ตัดขาเห็นไหม โอ้ย ตัดขาออกไปเป็นปรุงร่างใหญ่รถ แล้ว เป็นฮอดล่ะ นี่ครับ สูตรบ่าวภูมิครับ สูตรเด็ดอีกแล้วครับ แท็กซี่ดีกว่านี้ สูตรเด็ดๆ แซ่บๆ อีกแล้ว ปวดหัวนี่ เมื่อคืนผมดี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 นะ ดีกี่ใส่จังนาย 10 บาทมาอยู่บ่ มีแต่คนเก็บนี่ซึ่งตะวันเลย ตะวันแดง ตะวันแดงบ่ มันตะ ฮอดตะวันแดงพร้อมเด้ ขอนแก่นมีอยู่ดิ ตะวันแดงขอนแก่นบ่ ขอนแก่นก็มี อ่ะ อันนี้ที่ว่าอันสั่น มันยังดีขั้นอยู่ ใจเย็นนะ แย่ขั้นเลย ใจทุกอย่างทุกอย่างเนี่ย ไม่เป็นไรฮะ ขั้นเลย มันคลุกเคล้าไม่เข้ากัน ไม่ต้องใส่ทุกอย่างหรอก ไม่ต้อง ไม่ต้อง ไปเอามา แสดงว่าภูมิสิเป็น ภูมิ บ่มี ผู้เดียวอยู่หลัง ตัดซอสหอย พูดอยู่ในดีไงเพื่อนมันร้อนหน่อย เออ นั่นล่ะ ยังว่างกับตุ่มปลาแดก ตัวถุงทำตัวหนึ่ง นี่แหละ ซอสหอยนางรมตาเด็กสมบูรณ์ ตัวที่แม่บอกโบราณเกินกระตุ่มมันอ้วนอ้วนกระตุ่ม เอาสิให้ว่าอิหยังสั่น แกนลอนไง กระตุ่มบัว บอกว่าเป็นแกนลอน เอาอีกไหม แล้วแต่สูตรเจ้าสิ เขาบอกว่าซอสหอยเอาเป็นแกนลอนไปเลย เอ๊ะ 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 เออถือดังเลยล่ะหนูคน จักอยู่ไสล่ะ สินำหาอยู่ ครับ หนูว่ามีถุงยางให้ไข่ ไก่แกะเอาอันนี้ แสดงว่า จะบอกคือยังผ่าครับ ถุงยางทำไมถุงยาง บอกเพิ่นเป็นคนผ่าหน้าไม้ มันเป็นบอก เพิ่นเป็น ถุงพลาสติกบางทีแม้จะว่าถุงยาง ถุงยางเขาอะไรถุงยางเนี่ย เพิ่น ถุงยางอนามัยของเขาอยู่บ้านเลย เพิ่นมาจาก โอ้ย องค์การ มันก็บ้านๆ เพิ่นผ่าน อย. มาแล้ว บ่าวภูมิ อุ้ย มาว่าผ่านความอร่อย อ๋อ ผ่านแล้วเหรอ เขาว่าตรวจแล้ว เขาตรวจเดี๋ยวมันผ่านบ่ ไอเอสโอ เดี๋ยวมันสูงเกินได้ เดี๋ยวมันตรวจ ว่าได้ มันต้องตรวจพร้อมกัน บ่ ให้เขาชิมก่อน มันจังสิผ่าน เอาผ่าน สิบ่ออกป้ายให้เด้อซั่น บ่ออกป้ายให้เด้อ บ่ให้ชิม มาพอละ พอแล้วบ่ เรากินเลยซั่น เอาซิมกันนะซั่น บ่ ไม่เอา กลัว โอ้ย ผมว่าสิซิมอีหลีได้บ่กิน เอ้ย ครับ ขั้นตอนต่อไปทำยังไง อ๋อ นี่ ตาหมอนพวกมัน ดีดีดีข้างหลังนั่นน่ะ หลังถ้วยพุ่นน่ะ นะ สุดยอดอีกแล้ว เอาใส่แบบนี้เลย คือบ่ไปอันหาไต่งูมันคือเอาเป็นหยัง รู้สึกว่ามันจะกินต้ม มันนึ่งไก่ นี่ครับ น้ำกระท่อมบ่าวไทบ้านต้องเป็นแบบนี้ครับ กินใส่ขัน ให้อิหยังก็อนุรักษ์วัฒนธรรมไทยไว้ยังคงเดิมครับผม อยู่กระท่อมบ่าวไทบ้าน ยังมีดีอยู่เด้อครับเด้อ กระท่อมบ่าวไทบ้าน ต้องหาโอ่งไว้ก่อนผู้หญิง ใช่ ไปไต่หาไต่นี่นู่น นี่แหละครับ ว้าย มึงแม่งบอกว่าสั่ง เย็นชื่นใจครับผม กินน้ำก็ต้องถ่ายให้เบิ่งครับ บ่มีหยังถ่ายดิ อาหารสุดที่ ถ่ายกินน้ำนะ โอ้ แซ่บอีหลีครับ แซ่บเด้อครับเด้อ ซื้อเองอะ แซ่บเด้อครับเด้อ เออ อากาศร้อนต้องกินน้ำเย็นๆ ครับผม แซ่บเด้อครับเด้อ กินน้ำก็กิน ถ่ายให้เบิ่งครับ ว่ามันแซ่บปานใด นี่ครับ ช่วงนี้เป็นการรอครับ รอหนึ่งไกร ไทยจะไทยอยู่บ่นี่ เออ เลยแล้วครับ จะไปขี่ นี่อยู่สาม ส. ครับเพื่อนนี่ โอ้ย อย่าปาก เรียกเหรอ ส.ละพุ่มครับผม ส.ระเบิดหอย โอ้แม่น อันนี้ ส.หยัง ส.กินเกลี้ยงบ่ครับ ส.กินเกลี้ยง กะทีมงานกะ บ่าวปุ๋ยไปเฮ็ดงานโรงงานครับ พี่แอบกะเฮ็ดงานอยู่อีกจุดหนึ่งครับ เกาะลวดสลิง ไปอีกคือ อ๋อ บ่าวเปเล่ไปคีบอ้อยบ่ ไปเที่ยวอยู่เกาะ ไปเอาน้ำมัน บ่าวเปเล่ไปเอาน้ำมันบ่ แล้วก็ไปอีก เฮียไก่ เฮียไก่ใส่เนาะ หูปูแล้ว เฮียกอบ โอ้ เป็นร่วง เป็นโรคหูปู ไปกับเฮียกอบ โอ้ เป็นเฮียกอบ เพิ่นเอารถเพิ่นไปตัว รถพ่อเฒ่าเพิ่น น้ำมันสิ บ่าวเดเดยังบ่ดีขึ้นอยู่ครับ ไปกับเฮียกอบเด้ มันยังบ่ดีขึ้น เห็นมันนอนอยู่ข้างทาง ดาบเพิ่นมันยังบ่ดีขึ้นอยู่ครับ เนื่องจากเป็นแผลพุพอง อันเว้าเล่นนะครับเด้อ เพิ่นบ่สำบายครับ อีกจักหน่อยแล้วครับ เดี๋ยวสิ ยังก็ไป พาไปหาอยู่หากินออกท่งออกท่าพุ้นแหละครับ เอาเมื่อไหร่ ใส่ด่าง ว่าอยากไปใส่ด่างนี่ บ่อนเฮาไป มีด่าง 14 เซนเหมือนกันเลย ใช่ไหม น้องไม่ละ โอ้ยไปเพื่อนป่าตัวนี้ตัวใหญ่น่ะ มันไปตึกเอาก็ดีบ่ ตึกบ่ได้เสีย ได้แล้ว ด่างใส่เอาง่ายดีแล้ว มันมีด่าง 14 เซนบ่ได้เอายาวบ่ได้ จัก 5 เมตรนี่ บ่ พอแล้ว นี่ครับ การรอคอย มาถึงช่วงตอน มันจะสุกหรือบ่สุกเลยครับ ต้องเปิดเบิ่งก่อน โอ้ นี่ครับ มีสูตรเด็ดอีก หมากอิหยังอะ ลิมปิง สลิมปิง สูตรบ่าวภูมิครับ เดี๋ยวไปหานี่กัน ไปหาแนวมาตากกัน ครับ สิเฮ็ดแจ่วก่อนครับ บัดทีนี้ จะเอาส่วนไหนไปทำ ตับอย่างเดียว โอ้ ตับนี่ครับ ตับ นี่ครับ สุกหรือยัง อุ้ย ได้การแล้ว นานแล้วนะ เวลาผ่านไปประมาณ 15 นาทีครับผม เร่งไฟเลย แจ่วตับ แจ่วตับใส่พริกผงนะครับ แล้วพริก ให้ว่าคนเดียวเอาละบ่ เอาอะไร หอม ผักหอม เดี๋ยวจังก่อน เอาใส่ถ้วยแล้วค่อยไปเอาอยู่พุ้นเลย ต้องตำให้ละเอียด มันสิฟงเทตา มันยังแบบยังสิเป็นสี โอ้ ใส่สูตร ใส่ปลาแดกปะเนี่ย บ่ บ่ครับ แจ่วตับไม่ใส่ปลาแดก มันยังใส่อยู่เนี่ย ใส่บักกอกปะเนี่ย โอ้ย ไม่มีเลย เดี๋ยวมาเด้อ ฮะ บักกอกไม่ใส่นี่ กอกไรด้วยล่ะ ไม่ใส่ โอ้ เมนูหยัง น้ำบักกอกก่อน หนึ่งไกล ฮะ หนึ่งไกล นี่นะครับ ตำ โอ้ แต่ไกลมันก็ได้แน่นอน แจ่วตับ มันแซ่บกว่ากัน ยังกว่ากัน มันใส่หม้อใส่ซึ่งหมด ยังกว่ากัน ปลาสลิดปิง วางยังก่อน สลิดปิง เออ เป็นเอาอยู่กินมันได้ขี้เหนียว แซ่บเด้อ ขอรับเด้อ ผู้เมียงน้ำบักกอก ใส่กอกเลย บอกพักใส่นี่บอก ถือละ เอามาแล้วบ่ เห็นแล้ว นี่แหละครับ บุย สูตรน้ำเข้มข้นมันคือมีน้ำปะ น้ำมาจากไหน มาจากไก่ครับผม รู้สึกว่าจะแข็งจักหน่อย เพราะว่าอยู่ในช่องปิด บ่ ครับ ใส่มะกอก แล้วก็ยั่วเลยทีนี้ เดี๋ยวมันก็ละลายเอง ครับ นี่สำเร็จแล้วครับ เมนูมื้อนี้ มีเห็ดแจ่วตับ แล้วก็กับนึ่งไก่ ก็โอเคแล้วครับ แซ่บเด้อ ขอรับเด้อ นี่ครับ สูตรแจ่วต้องใส่น้ำ ใส่น้ำซุป น้ำนึ่งไก่ โอ้ หอมคักแท้ แซ่บเด้อครับ เด้อครับเด้อ โอ้ย มาแล้วไอ้บ่าวมัน นี่ สามีมาแล้ว เอาออกแน่ เอาแบบนี้แล้ว คนๆ จักหน่อย อุ้ย เดี๋ยวบอกกันนะอามี่ นี่แหละครับ มีแค่นี้ ให้มักเปรี้ยว จะบอกให้ซิม มักบ่เปรี้ยว เปรี้ยวหั่นศพ หั่นศพบ่ได้ดอก เพราะว่าอยู่ในเครื่อง ไฟออกกันนะคุณ เป็นไง ไฟ มันเค็ม ออกนิดนึง เออ เฮ้ยเนาะ แม่นอยู่ดอกจ้า มาเด้อ มาเด้อ มาเด้อทุกคนครับผม FC ทุกคน มากินข้าวแลงด้วยกันครับ เป็นแนวเหลือ มันสิจุบแล้ว ขั้นตอนแรก ซิมแจ่วบ่าวภูมิครับ แจ่วตับนะครับ ตับไก่ ให้แซ่บต้นโดนบ่เนี่ย ก็อยากกัน ให้เด้ กินอันป่นน้ำพ่อเฒ่าเนี่ย จ้ำแล้วก็แช่ไว้โดนๆ ให้น้ำป่นมันเข้าซึมเข้าครับ ไก่ยังว่าปานใด มันเปรี้ยวปานใด โอ้ ยังร้อนๆ อยู่เลย กินไม่ได้เลย โอ้โห เหนียวเล็กน้อย มันเปื่อยปานใด พอดี พอดี ยังฝีมือเหมือนเดิมครับผม บ่าวภูมิ สมเสพ มันเปรี้ยวปานใดว่าแจ่ววะ มันจะยังไงน่ะ ยังไม่คลุกเข้ามันแตกกันนะ นี่ เดี๋ยวลองชิมเบิ่งบัดนี้ ได้การเลย ชิม เบิ่ง เปรี้ยวเลยมันบ่ อยากรู้จัก มื้อนี้กินกันอยู่สามคนเองครับ โอ้ย เว้ากันได้ไหมล่ะ มันฮ้อนบอกกัน มันฮ้อน ทำได้ไงฮะเนี่ย มาเอาผมเลย มันเสียบเดียว ก็ดีนะครับ กลมกล่อมขนาด เก็บ เค้กข้น มันปั่นของอะไรเนาะ โอ้ ยังไข่อยู่ เดี๋ยวมา เอามือมา สิถมได้ใส่ให้ บอกเลยว่ามื้อนี้เมนูแซ่บเด้อ ขอรับเด้อ เดี๋ยวสอนมาให้ สวยงามครับ แกงสวยสดแท้ อย่างนี้ สั่งกินเจ้าตับ ใส่ประกอบเข้ากันเข้ากันเนี่ย มันเอาเหรอ ไม่ใช่คนที่ตกมาอีกบ้าง เอียงเหรอ เอียง กำแน่นแล้วล่ะ นั่ง เออ หา ไม่ยากดอก อย่าไปหานะ ไปหามันคักปานนั้น มันกลนครับ เอานี่ก็ได้ดอก มันเจ้ากินรอด พวกกันบอกดีจนมันแซ่บครับ เจ้าอย่าเผลอเลย เสียแต่กระดูก นี่คือเนาะ ร้านงูนี่นะ ร้านงูนี่ ร้านงู ยังบ่เห็น ไม่ ฮะ ก็อิ่มไม่เห็นมือ กินเรื่องยัง เอาเปล่า เหมือนมัน แปลกอีหลีครับ มื้อนี้บ่าวหอยอิ่มไม่เกิน มันก็เลยเผ็ดอยู่ เพราะว่าเพิ่นถามว่าสุกหรือบ่ มันเป็นยังซื่อๆอยู่เนาะ รู้สึกว่าน้ำมันจะหน่อย น้ำ ดำด้วย แซ่บเด้อ ขอรับเด้อครับผม เดี๋ยวสับมาใหม่เป็นยังดอกครับ ขอรับเด้อ เอาเสียงเทวดามันไปใส่เนาะ ว่าสิมาซิม มันสิบ่เหลือแต่ห้อย แซ่บๆ อีกแล้วครับ กินโลด หันมา ครับ ย่านเจ้าท้องแตก แจ่วต้องใส่น้ำ อันนี้พอมา เพราะว่าถ้าไม่ใส่มันจะแข็ง แจ่วต้องใส่พริกตัว กับน้ำซุปหนึ่งไก่ เมนูแซ่บๆเลยครับ แซ่บเด้อ ขอรับเด้อครับผม นิดนึงค่อยใกล้กินมาเด้อติ๊บเขา เออ จ้า กินโลด อุ่นเยอะติ๊บนึง จ้า บ่เป็นหยังครับผม ขอบคุณหลายครับ ติดตามช่องคนอีสานบ้านเมืองครับ กับบ่าวไทบ้าน บ่าวหาสอครับ จะมีสามสอครับมื้อนี้ มีสอบ่าว โอ้ย สอละภูมิครับผม สอสกปรกข้างหน้าบ่ เออ โอ้ โทษ อัน สอกินหอยครับผม แล้วก็สอกินเกี้ยงครับผม ก็บ่ต้องถามว่าเป็นผู้ใดนะครับ สอกินเกี้ยง เพราะมีสามสอเอง นี่ครับ เดี๋ยวผมจะกินเกี้ยงให้เบิ่งครับ เพราะว่ามันแซ่บอีหลี ขอบคุณเด้อครับเด้อที่ติดตาม แล้วก็ขอให้มีความสุขหลายๆ อยู่ดีมีแฮงเด้อครับเด้อ สวัสดีครับ